대부분의 직장인은 월급을 받으면 생활비로 다 쓰고 심지어 마이너스 통장까지 쓰며 살아가죠. 저도 그랬습니다. 하지만 한 가지 원칙은 지켰어요. 바로 빚을 지지 않는 것. 빚이 없었기에 퇴직금을 빚 갚는데 쓰지 않았습니다. 그게 바로 제 노후 자금의 첫걸음이었죠. 사람들은 종종 말합니다. 돈이 많아야 노후가 편하다고요. 하지만 저는 생각이 달랐습니다. 돈보다 중요한 건 빚이 없는 마음의 여유였습니다. 그 덕분에 조금씩 모인 돈이 저를 지켜줬어요. 그리고 국민연금, 개인연금에 꾸준히 넣었습니다. 크게 노력하지 않아도 자연스럽게 돈이 모였어요. 시간이 지나고 나니 그게 정말 큰 힘이 되었어요. 노후 준비는 거창한 계획이 아닙니다. 단 한 가지, 빚을 지지 않는 것. 그것이 제 인생의 가장 큰 투자였습니다.